이게 뽕나무 장작구이입니다. 야, 예, 이렇게 우리 집사님께서 LPG 가스통을 반을 잘라서 이렇게 만드신 건데, 여기에 구멍 있죠? 구멍, 공기 구멍 있고, 예, 뽕나무를 이렇게 녹아주고, 야, 너무 맛있습니다. 여기에 지금 고기 파티를 하고 있는데 보니까 알에 들여가지고 이렇게 죽을 뻔해. 다 먹었네요. 지금 손이야 맛있지? 정말 맛있어요. 좀 본 사람도 열받겠다 좀. 근데 이게 자 먹방까지만 집사는 술이 없으니까. 먹방까지만 찍는데 빨리 먹어. 편집해야 되잖아. 빨리 먹어. 야, 1분 안에 먹어야 돼. 예. 이거